สวัสดียามเช้าๆ อีกคือเก่าครับพี่น้อง สวัสดีทั้งพี่น้องชาวไทย ชาวลาว ชาวต่างประเทศล่ะพี่น้อง เดินทางเข้าป่าหมายปลาหนองเม็กอีกคือเก่าเด้อพี่น้องมื้อนี้ จะไปคนละหมายกับเมื่อวานพี่น้อง เมื่อวานเก็บเห็ดผึ้งแดง มื้อนี้ลงมาหมายปลาตับเต่าพี่น้อง ปลาเห็ดตับเต่า ส่วนหมายผึ้งแดงให้น้องนุ่งไปแทน เดินทางกับยายเกดสองคนลงมาหมายปลาตับเต่าพี่น้องบัดนี้ ก็ตามป่ายางนานี่ล่ะ มาลุ้นนำกันพี่น้อง สิหมานบ่ อ้าวพี่น้อง พ้อกันอีกเด้อพี่น้องมื้อนี้ เข้าป่าคือเก่า หมายปลาหนองเม็กคือเก่าพี่น้อง แต่มาคนละหมายกับเมื่อวาน มื้อนี้มาตามเบิ่งเห็ดตับเต่า มากับยายเกดคือเก่าล่ะพี่น้อง สวัสดีค่ะ ลุ้นนำกันพี่น้องบัดนี้ ตามตับเต่าคือมาพ้อผึ้งแดงบัดนี้ เอ้า หม่องมันออกเนาะ โอ้ย แดงข้ามพี่น้อง แดงข้าม ดอกงามแฮง แม่นเบิด โอ้ยเนาะพี่ บ่แม่นพวกเฮาลงมาผู้เดียว บ่แม่นตัวนี้ อ๋อ เสียงพี่น้องเพิ่นก็เก็บแซวๆ อยู่คือกัน นี่ โอ้ย ตัวนี้ออก อีกดอกหนึ่ง ตับเต่า สอง สองบ่ แม่น พี่น้องเพิ่นลงมาเก็บก่อน สงสัยมาแต่คืนเนาะ แบตติดหัวทุกคนเลย บ่ค่ะ กำลังลงมาฮอด ดอกหนึ่ง เกิดนำกอหญ้าเลยเนาะ อู้ ดอกกำลังงาม นั่น โอ้ย ตะออเลย อ๋อ รอบนี้ถือว่าเกิดคักเด้อพี่น้อง เกิดบ่ทุกเห็ดเนาะ ทั้งเห็ดตับเต่า ทั้งผึ้งแดงข้าม มีอีก จำพวกเห็ดผึ้งคาดว่าสิเกิดเบิดอยู่ แม่นเบิดเลยพี่ พี่ โอ้ย อย่างงามเลย เป็นตับเต่าเกิดใหม่ อยู่หั่นนั่นยาย นะ โฮมย่างต่อหน้าไปเบิ่งแน่นั่น ยายเราบ่เห็น อ้าว นี่ อุ้ยเนาะ ก้มลงคักๆ เด้อยาย ก้มลงคักๆ เห็ดดอกบ่ทันใหญ่ ยายเนี่ยบ่เห็นดอกยางเลย เพิ่นมักงาน แม่นเบิด โอ้ย แม่นเบิด ดอกบ่ทันใหญ่แฮงเนาะ แม่น ส่ำนี่ล่ะพอดีคำ นั่นดอกหนึ่ง ยายเกดเห็นบ่ โอ้ มันดอกบ่งามคืออยู่เทิงนั่นเนาะ เบิ่งบ่ดีบ่เห็นเด้อพี่น้อง มันกำลังเนาะ มันยังเศร้าแน่ ดอกเห็ดก็ดำนำ เอาอีกสองดอก สองดอกเนาะ โอ้ย หน่อยแฮง พี่น้องก็มากันหลายคนเด้อพี่น้องมื้อนี้ อีกสองดอกตับเต่าพี่น้อง อุ้ย ดอกบ่ใหญ่เนาะ เกิดหลีขนาดเด้อพี่น้องคุณ หลีจังซี่แล้วก็สิ เป็นดอก พอดีแกงล่ะพี่น้อง มันกำลังเริ่มขึ้นใหม่ นี่ยายเกด โอ้ ดูนี่ฮะ กลางเงาใหม่เลยตัว ตับเต่าหรือว่าผึ้งถ้ำล่ะพี่น้อง ส่วนหมายผึ้งแดงมื้อวานนี่ให้น้องไปแทน คนส่องปลากับยายเกดมาอีกหมายหนึ่งพี่น้อง ตามเบิ่งเห็ดตับเต่า หมายผึ้งแดงมื้อวานให้ตาหนาไปแทนพี่น้อง เอา ตัวนี้ผึ้งเขาป่ายางนาพี่น้อง ออกคือกันเนาะ ออกทุกเห็ดเลยบาดนี้ อุณหภูมิเริ่มได้ที่แล้วพี่น้อง เริ่มพ้อทุกเห็ดแล้วบาดนี้ ลุ้นนำกันยาวๆ เด้อพี่น้องมื้อนี้ พ้อกันเสาร์วันที่ 6 กรกฎาคมพี่น้อง แดงข้ามดอกหนึ่งพี่น้อง แล้วทางนี้คือออก เปลี่ยนหมายคือออกแนวนี้เนาะ เป็นผึ้งขี้หมิ่นพี่น้อง โอ้ย อุ้ย ดอกงามแฮง เบิ่งใต้ท้อง อวบแฮงพุ้น อุ้ย ออกทุกเห็ดเลยเด้อพี่น้อง บาดนี้ ออก ออกทุกเห็ด ออกทุกเห็ดแล้ว อุ้ย เป็นหมู่เลย เป็นหมู่ เลยตัวนี้ เป็นผึ้งขมิ้นพี่น้อง เอ้ย เอาแถวนี้ละเฮา หมายมื้อวานบ่ต้องไป หมายมื้อวานนี่ พุ้นแม่นเบิด อุ้ย แม่นเบิดตัวนั้น หมายมื้อวานปล่อยน้องหา เอ้า ปาด งามงามงาม พี่ เอาเป็นกล่องยาวๆ เด้อพี่น้อง อุ้ย แสดงว่าสิเกิดทุกเห็ดเลยเนาะ เกิดทุกเห็ด บาดนี้ เนาะ อุณหภูมิได้แล้ว สองสามมื้อเห็ดละโงกเถอะเบิ่ง สมกับการรอคอยอยู่ดอกพี่น้อง ขึ้นมาจากป่ายางนาแล้วเด้อพี่น้อง ว่าสิไปเอาเห็ดตับเต่าคักๆ ไปฮอดพี่น้องเพิ่นเต็มอยู่ เขามาก่อนเขาไต่ไฟเอา ได้ผู้ละเคิ่งกะตาล่ะ ก็เลยเปลี่ยนหมายขึ้นมาข้างบนพี่น้อง ลุ้นนำกันทุกหมายเด้อพี่น้องมื้อนี้ ข้ามดอกหนึ่งพี่น้อง หมู่บ่ใหญ่คือมื้อวานเนาะ บ่ บ่ มาป่านี่หมู่บ่ใหญ่คือมื้อวาน อีกดอกหนึ่ง เอาเล่มไปเรื่อยๆ ก็สิหมานดอก ขาบ่งามคือทางนั้นเนาะ อีกดอกหนึ่ง โอ้ย ออกหม่องละดอกแท้เนาะทางนี้ ดอกหนึ่งพี่น้อง เฮ็ดบ่เป็นหมู่ มื้อวานเก็บหมู่บักอย่างใหญ่ มื้อนี้เล่มทีละดอกเด้อพี่น้อง หมายที่เก็บมื้อวานก็บ่ได้ไป น้องไปก็ว่าบ่ค่อยมีเนาะ แดงข้ามดอกหนึ่ง มันสิหลายอยู่ดอกพี่น้อง บ่ทันใหญ่ มันอยู่ใต้ใบตอง ดอกน้อย บ่เคยเก็บเด้ในนี่ ออกไปเรื่อยๆ อยู่ รอบนี้มันเกิดทั่ว นี่เผิ้งนกยูง กำลังหมานดอกเดียวเด้อพี่น้อง มื้อนี้เผิ้งนกยูง อีกดอกหนึ่งพี่น้อง เผิ้งนกยูง เนื้อสุก เอ้า มื้อนี้เปลี่ยนหลายฮ่มหลายหมาย พ้อหลากเห็ดเด้อพี่น้อง เอา อีกดอกหนึ่งพี่น้อง เผิ้งนกยูง เอา ทีละดอกอีกแล้วเด้อพี่น้อง มื้อนี้ เผิ้งขี้เหม็นพี่น้อง งามเนาะ เห็ด ดอกงามแฮง ไปหมายใดก็คือเก่าเด้อพี่น้อง มื้อนี้คนหลายแฮง เดี๋ยวตอนนี้ก่อน ก็สิเป็นเล่มละพี่น้อง บาดนี้ หลังจากปล่อยคลิปแล้วพี่น้องเพิ่นก็มาเต็มป่า เอา หมานส่ำใดก็เอาส่ำนั้นล่ะพี่น้อง อีกสองดอก เอ้ย สิมาหมานหมายทางเก่านี่แล้วพี่น้อง กลับมาหมายเดิมเด้อพี่น้อง บาดนี้ อีกดอกหนึ่ง หมู่บ้านเป็นหมู่ มื้อนี้หม่องละดอกเด้อ ไปตามเห็ดตับเต่าพี่น้อง ไปฮอดเขาก็เอาก่อน คน พี่น้องเพิ่นมาหลายคู่หลายคน เกือบเต็มตาคู่คนอยู่ อีกดอกหนึ่งพี่น้อง เล่มเด้อพี่น้องมื้อนี้ เอา อีกดอกหนึ่ง ตาลิตนเห็ดบ่ได้ใหญ่ อีกดอกหนึ่ง ดอกน้อยหลายอยู่เนาะ แม่น แต่ว่ามันใหญ่บ่ทันดอก เอา มาเล่มหมายเดิมก็สิได้แกงอยู่เด้อพี่น้อง บาดนี้ ไปเห็ดเผิ้งตับเต่าก็ผิดหวังเนาะ เขาเอาก่อนหนึ่ง บ่ใหญ่เด้อพี่น้อง ไม่ก็ยังหลายอยู่เนาะ หลาย บ่ทันใหญ่ แต่คันสภาพอากาศเปลี่ยนมันก็ฝ่อไปเลย แม่น นิ่มไปเลย นิ่มไปเลย ดอกหนึ่ง โอ้ย พอได้ สองดอกต่อหนางาม สาม อ๋อ นี่สามดอก อ้าว ลุ้นนำกันพี่น้อง สิเต็มตายายเกดคือมื้อวานบ่ เก็บบ่เซาก็มีสิทธิ์เต็มอยู่ดอกพี่น้อง ดอกหนึ่ง เด้อ แม่น เต็มอยู่ตัว เบิดตัวนั้น พู้น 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 ทางซ้าย ขวามือก็มี แม่น ดอกไก่ก่อน อุ๊ย เป็นตาหมานอยู่ตัวละเนาะ พ้อเรื่อยอยู่ มาทางนี้ หมายเคยได้พันนี้จากหมาย เดินทางผิดสายพี่น้องเอ้ย มื้อเช้านี่ คิดว่าดอกน้อยเลยบ่อยากมา ให้น้องเพิ่นมาก่อน พากันตามเห็ดตับเต่าอยู่ เอา นี่สองดอก แม่นเบิด มันหัง แม่นเบิด เนาะ มันใหญ่ เต็มอยู่พี่ เบิ่งเด้อพี่น้อง ที่แพนกล้องให้เบิ่ง มันเต็มดินอยู่พี่น้อง แต่มันบ่ใหญ่ แม่นเบิดพู้น ได้อยู่ เอา อีกสองดอก เล่มก็เล่มตัวเนาะ ไคกว่าย่างซื่อๆ อยู่ ไคกว่าย่างเปล่าอยู่ได๋ อีกสองดอก กันดอกใหญ่เนาะ ถ้าดอกใหญ่ โอ้ย แป๊บเดียวแล้วเต็มตา เห็ดหยังตัวนั้น กินได้คือกัน เผิ้งเขา เออ ต้นไหน อยู่ในอุ้มตะลกหกบาดนี้ โอ้ย เอาแหวกออกดีๆ นี่ดอกใหญ่พี่น้อง โอ้ย บัง พู้น เอ้า กล้องเขาบ่ได้พี่น้อง ขออภัยหลายๆ เอา อีกดอกหนึ่ง นั่น ถ้าหม่องมันมีได้เก็บมันก็สิพอข้าวหยังเบิ่งตายายเกดพี่น้องบาดนี้ นั่น บางหันเสียเวลาไปรอหม่องมันบ่มีพี่น้องเอ้ย เดาใจยากพี่น้อง เห็ดปีนี้ ป่านี่ออกไปอีกป่าบ่มี ทุกปีถ้าป่านี่ออกไปอีกป่าหนึ่งที่ไปมื้อเช้านี่ หลายคือกันพี่น้อง แต่ว่าปีนี้บ่มี อีกดอกหนึ่ง มื้อวานบ่ใหญ่เนาะ มื้อวานบ่ทันใหญ่ เพราะเฮาย่างบ่มีเลยแถวนี้มื้อวาน มื้อนี้มันเริ่มขึ้นแล้วพี่น้องพี่ ก็บ่ได้เคลียร์นี่แหละ เก็บเห็ดบ่ได้เคลียร์ อีกดอกหนึ่ง เปิดตองเบิ่งนี่ โอ้ยเนาะ โอ้ย ดอกยางงาม เหลือตาเขา แม่น อยู่ใต้ใบตอง พี่อีก โอ้ย แม่นเบิดนี่ เอ้า เล่นไปเรื่อยก็พอได้อยู่ดอกพี่น้อง ดอกน้อยปกไว้ น้อยแฮงก็อย่าเอา ใบตองปิดไว้ ถ้าเก็บเห็ดบ่เคลียร์น่ะ มันสิได้เก็บหลายมื้อพี่น้อง ถ้าเคลียร์ดอกน้อยที่เอาบ่ได้ มันก็ล้มตาย ฝ่อตายไป อีกดอกหนึ่ง เกิดเป็นแปดเลยดอกหนึ่ง เอาเป็นช็อตน้อยๆ เด้อพี่น้อง คลิปมื้อนี้ สิบ่เป็นช็อตยาวคือมื้อวานปานใด แต่ก็สิมันอยู่ดอกพี่น้อง พ้อเรื่อยอยู่ เอา ฮ่มนี่หลายดอกอยู่เด้อพี่น้อง ถอยกล้องก่อน ดอก ดอกหนึ่ง เอ้ย พี่สองดอก เอา ก็ได้เก็บเรื่อยจังซี่ก็สิหมานอยู่พี่น้อง เอา เห็ดแดงซ้ำ เอ้ย เริ่มมาเด้อ ตัวนี้สิขึ้นต่อมาจากเนาะ สองดอกพี่น้อง โอ้ งามอยู่เนาะ ดอกเขาบ่เห็นเนาะ แม่น พ้อเรื่อยอยู่พี่น้อง เอา ดอกงามแฮงดอกนี้ เอ้ย ขาเป็นขาเลยพี่น้อง เอา เล่นไปเล่นมาก็หมานอยู่เนาะเจ๊เก๋ โอ้ย นั่น หลุดจ่อย อยากให้ได้แฮงจริงล่ะ แม่น นี่อีก ใช่ล่ะ โอ้ย ขาพี่น้อง แต่ดอกน้อยก็มีบ่เทีย เอา อีกสองดอกพี่น้อง ใครอยู่ยายเกดบ่ได้เป็น ยายเกดเฮ็ดทีละดอกมื้อนี้ เออ บ่ได้ฟ้อน สรุปบ่ได้ฟ้อนเนาะมื้อนี้ บ่ได้ฟ้อนพี่น้องเอ้ย ว่าสิฟ้อนใส่คักๆ มื้อนี้บ่ได้ฟ้อนซ้ำพี่น้อง ว่าสิเอาคักๆ อยู่มื้อนี้ นกยูงแม่นบ่ แม่น อีกจุ่มหนึ่งพี่น้อง บางคนเพิ่นเอิ้นผึ้งเขาเด้นี่ แม่น บางคนเด้อ คนหลายคักเนาะมื้อนี้ โอ้ มื้อนี้มีแต่เสียง มีแต่เสียงนะ คนส่องปลาปล่อยคลิปเป็นจังซั่นล่ะ เขาก็อยากคือกัน จักหน่อยเห็ดละโงกเด้อพี่น้องนี่ เบิ่งแม่นเห็ดบ่ แม่น กำลังเป็นจีหน่อยๆ พี่น้อง แต่ว่างามอะ งาม ผึ้งนกยูง อีกสองจุ่มพี่น้อง นกยูง แพ็คคู่ เอ้า มันคืองามแท้ยายเกดบาดนี้ ป๊าด ยืนสาบลาบอยู่พี่น้อง เมื่อวานมันดอกน้อย เลยบ่เอา ยายเกดจ่งไว้เมื่อวานยัง บ้า เอา สี่ สาม คนดอกหนึ่ง สี่ สี่ดอกหนึ่ง สี่อีก ห้า คุณ เอาอีก สี่ดอกหนึ่งพี่น้อง หกดอก หกดอก อุ้ย เต็มกำเลยพี่น้อง เห็นบ่นั่น ว้าว หกดอกหม่องเดียว เจ็ดดอก เต็มกำมือยายเกด เดี๋ยวยายเกด ให้พี่น้องเบิ่งพู้น พี่น้องเอ้ย เต็มกำเลย เอา กะหมานมาแน่แล้วเด้อพี่น้องนั่น แต่ว่าบ่ท่อมื้อวาน แต่ก็ถือว่าหมานอยู่พี่น้อง แรกๆ คิดว่าสิบ่ได้ละ เดินทางไปอีกป่าหนึ่งบ่มีเห็ด อีกจุ่มหนึ่งพี่น้อง ผึ้งนกยูง อีกจุ่มหนึ่งพี่น้อง ผึ้งนกยูง โอ้ ออกคักคือกันเด้อนี่ โอ้ย แกงแซ่บเด้อพี่น้องรุ่นนี้ รุ่นนำกันยาวๆ พี่น้องมื้อนี้ อาจสิบ่หมานคือมื้อวานเด้อพี่น้อง เพราะว่าเห็ดมันเข้าหลายกะตามื้อนี้ มื้อวานมีตายายเกดตาเดียว มื้อนี้หลายตาพี่น้อง พี่น้องเพิ่นก็มาหาเต็มป่าอยู่ ซ้ำนี่ก็ถือว่าหมานอยู่ดอกพี่น้องมื้อนี้ ดอกหนึ่งพี่น้อง อุ้ย ขา ก็หลายอยู่พี่น้อง เห็ดแต่บ่ทันใหญ่ ใหญ่บ่ทันคน อุปูอีปิอยู่ พี่ เห็ดในนี่ขาอวบขนาดเด้ ดอกอวบขาอวบผมนี่ พี่ มันก็หลายอยู่พี่น้อง เพียงแต่ว่ามันบ่ใหญ่ หลายหลายห้อง บ่เคลียร์นี่ มื้อฮื้อมีสิทธิ์ใหญ่เนาะ คุณอีกพี่น้องเอ้ย คอยเปิดเอาจังสิกระโปกไว้ พี่ แม่น บ่ ถ้าบ่เคลียร์มันสิได้เก็บหลายมื้ออยู่พี่น้อง เห็ด คอยเปิดเอา นะ โอ้ เอาดอกที่พอเอาได้ ดอกบ่พอเอาก็บ่เอา โปกไว้ พี่ ถ้าไปเคลียร์ต่อแผ่นนั่น ตายเบิดดอกเห็ด โอ้ ก็ได้เก็บอยู่มื้อเดียว มื้อใหม่ก็หาเห็ดเก็บบ่มี พี่ โอ้ย อีกดอกหนึ่งพี่น้อง โอ้ย พี่น้อง อีกดอกหนึ่ง เอ้ย เอา พอเรื่อยอยู่พี่น้อง เล่มไปเรื่อย เอา อีกดอกหนึ่งพี่น้อง เอา ดอกหนึ่งพี่น้อง พอเรื่อยๆ อยู่เด้อพี่น้อง แต่ว่าบ่หลาย เก็บเล่มทีละดอกสองดอก ตอนนี้ก็หมานเคิ่งตาอยู่พี่น้อง เอา ก็ถือว่าหมานซ้ำหนึ่งอยู่พี่น้อง หมานกว่าช่วงเห็ดบ่หลายอยู่ ย่างเรื่อยก็พอเรื่อยอยู่พี่น้อง อุ้ย ดอกงามแฮง เอา ซอยกล้องนี่อีกดอกหนึ่ง อ่ะ อยู่นี่สองดอกพี่น้อง ย่างงาม ข้างทางพอดี ออกข้างทาง ปกติออกหลายเลย อ่ะ ดอกหนึ่ง ก็ถือว่าออกคักอยู่เด้อพี่น้องเห็ด แต่ว่าคนก็หลาย อ่ะ มุ่งหน้าเดินทางกลับรถเด้อพี่น้องบัดนี้ คือสิแม่นเบิดหมานพี่น้อง เปลี่ยนอยู่สองหมาย สุดท้ายมาหมานหมายเดิมพี่น้อง มาเล่มหมายเดิมได้หม่องละดอกสองดอกกะ เอาไปเอามาก็ได้เคิ่งตาได้แกงอยู่พี่น้อง ถือว่าหมานซ้ำหนึ่งอยู่ ช่วงเช้าเดินทางไปตามเบิ่งเห็ดตับเต่าพี่น้อง ก็เกิดอยู่ตับเต่าก็ได้ แต่ว่าพี่น้องเพิ่นก็ลงมาก่อน พี่น้องเพิ่นก็หมานผู้ละเคิ่งตาอยู่พี่น้อง เห็ดตับเต่าดอกงามๆ คนส่องปลาก็ไปกับยายเกดก็ไปทันอยู่บ่หลาย ก็เปลี่ยนหมายขึ้นข้างบน ไปมาก็วกมาหมายเดิมพี่น้อง มาเล่มหมายเดิมก็ถือว่าได้อยู่ เอา เบิดหมานซ้ำนี่ล่ะพี่น้องบาดนี้ อาจสิบ่ท่อมื้อวานปานใด แต่ก็พอได้แกงอยู่พี่น้อง หลังจากนี้ก็คือสิแม่นกลับบ้านเด้อพี่น้องบาดนี้ คอยรอลุ้นกับคนส่องปลา กับยายเกดใหม่ มื้อใหม่ สำหรับคลิปวันที่ 6 กรกฎาคมก็สิแม่นลาพี่ลาน้องกลับบ้านพี่น้องบาดนี้ เอา พี่น้องชื่นชอบวิดีโอจังใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นนำคนส่องปลาใหม่พี่น้อง ลุ้นนำยายเกดใหม่ มือใหม่พุ้นละ ยอดเห็ดที่ได้มื้อนี้ก็มีผึ้งนกยูง แดงคาม ต้นคลิปก็สิเป็นพวกเห็ดผึ้งขมิ้นล่ะพี่น้อง กับเห็ดตับเต่า ก็ถือว่าหมานอยู่ เอา ลาพี่ลาน้องกลับบ้านยายเกดบัดนี้ สวัสดีค่ะ เอา คอยรอลุ้นกับยายเกดใหม่พี่น้อง มือใหม่ ว่าสิได้สิหมานบ่ สิไปหมายใด ก็คอยรอลุ้นนำกันพี่น้อง ขอบคุณทุกกำลังแรงใจที่ติดตามรับชมพี่น้อง สวัสดีครับ